ถ้าพี่น้องพามากวาดจุดจีเนาะ จีขี้ควาย จีจุดกองขี้ควาย บรรยากาศสมัย ทำน้อยโพดเด้ ก็เทออกตัวใดเด้ล่ะ เอาใส่ก็ได้ มันหินออก จริง มันบ่ค่อยดูดเด้ ใส่ก็ อันนี้เป็นวิถีธรรมชาตินะครับ บ้านเฮา สมัยก่อน สมัยเก่า เฮาก็ขุดขี้ควายจังซี่ ขี้ควายมันเป็น ควายก็กินอัน แต่หญ้าดอกเนาะ นี่เด้ อันซี่ติ นี่บ่ นี่พี่น้อง นี่ จุดจีพ่อใหญ่ มันอยู่นำขี้ควายนะครับ มันดูด มันเป็นแบบ ขี้ควายมันก็เป็นมูลเนาะ มันก็มาดูดนำ อีเด้นี่ อันนั้น อีกตัวหนึ่ง เบิ่งมา นี่ตัวหน่อยเขาเนาะ มันอยู่เลิกเตะยาย อ๋อ เตะ พี่น้อง พี่น้อง พี่ เอามาใกล้ๆ เนี่ย กา เห็ดหัวหญ้าบ่ทันเกิดติ ก็บ่ค่อยมีดูด บ่ค่อยดูดแล้วติ ขุดลงเลิกๆ ไปเนาะ ก็เลิกแล้วเด้ล่ะ นี่ดิ อยู่เลิกๆ ติตัวนี้ พุ่นน่ะ ใส่ พุ่นน่ะมันขึ้นเลย พี่เด้ พี่น้อง พี่ เห็นบ่นี่ มันจะเป็นจุดจีจังซี่แหม คือจังมีเขานิดๆ มันคือจังแมงคามเนาะ แมงคาม แมงคาม เออ แต่กี้เนาะครับ สมัยเก่าเนาะ ก็ตื่นเช้ามาก็อันนั้นกันเด้ ก็เอาธงปักแหม ปักขี้ควายไว้ เป็นแสดงความเป็นเจ้าของ ของขี้ควายนั่นเนาะ นี่ต้นนี้บักใหญ่หนึ่งครับพี่ ตะเว็นขึ้นแล้วเนาะ ขึ้นสูงแล้วเด้นะ คราวเดียวเนาะ สวยแล้ว มันก็มีสิมันอยู่นำพอ เออ แม่นแล้ว เราเห็นอยู่หั่น เราสิเมือแล้ว อันนี้สิเมือแล้ว ไทกรุงเทพฯ เพิ่น เขาก็พากันเมือกันแล้วเนาะครับเนาะ บรรยากาศก็สิ ถือข้างขี้ควายนี่แม่นเนาะ มันก็สิเงียบๆ เด้เนาะ บัดนี้เนาะ นี่ เดี๋ยวก็ ขุดลงหน่อยๆ ขุดลงเทื่อละหลาย นี่ครับ บรรยากาศ หลายอยู่เนาะ บรรยากาศบ้านเฮาก็สิเงียบเด้เนาะ บัดนี้เนาะ แต่ว่าก็เงียบนะ สงกรานต์เงียบขนาดเลย สงกรานต์ ยังขี้ติ คืออะไร ทำไมถึง โอ้ ตัวใหญ่อยู่ พี่ พี่ บ่ได้เห็นใกล้ๆ นะพี่น้องพี่ พี่ครับ นี่เป็นตัว จุด หนึ่งตัว มีไหม ตรงนี้ มีไหม ก่อนลงเลิกๆ เพิ่นนะ ดูดลงเลิกเนาะ นี่ครับพี่น้องพี่ ได้เห็นใกล้ๆ เนาะ โอ้ เต็มเลยพี่ นี่ครับ พี่น้อง คือ อันนี้คือบางคนบ่เคยอยู่บ้านนอกเฮาจังซี่แหม ก็สิบ่ฮู้เด้เนาะ ว่าจังซี่เนาะ จังซี่ก็อย่าดราม่าเด้อครับเด้อ มันเป็นวิถีชีวิตแบบอีสานบ้านเฮานี่ล่ะ แต่กี้แต่ก่อนก็กินจังซี่ล่ะครับ ซุมื้อนี้แล้วเด็กน้อยอาจจะบ่ฮู้จัก นี่ เอาไปแช่น้ำไว้ก่อนเนาะ แม่นบ่ยาย จั่งใด แช่น้ำ แช่น้ำให้ออก เออ ให้ขี้ออกก่อนนะครับ จักคืน แช่โดนบ่ยาย คืนหนึ่งก็ได้ คืนหนึ่งบ่ คืนหนึ่ง มื้อหนึ่งจังซี่ ขี้ออก ถ้าสิคายออกเนาะครับ คายออก ก็ไปขั่ว ขั่วจุจี เห็นไหม นี่ตัวนี้ตัวใหญ่ แม่ตะโหมด ครับ หลายเติบอยู่เด้อละ เนาะ ขึ้นสวยแล้วพี่น้องเอ้ย คราวเดียว มาแล้ว เห็นแล้ว เดี๋ยวนี้นี่จานเราไปอันเตรียมพร้อมแล้วเด้อ เตรียมสถานที่ไหม เสียงเราเว้าเราเด้อนะ แม่นบ่นะ อีกตัวหนึ่งไง นะครับ นี่บ่ มันแวกๆ ไอ้เสียงกากะพองเนาะ โอ้ นี่เขาจับถืกนั่น จับถืกหัวเพิ่น จับถืก นี่ ตัวหนึ่งนะครับ เจ้าก็ นี่ เอ้า แม่นหยัง ขี้ควายหื้อ จุดจีในกองขี้ควาย เห็นบ่ เขาสับถืกมันอีกแล้วยาย เนาะ สับถืกอีกแล้วพี่น้องนี่ ถืกตัวเพิ่น สับถืก สับถืก หัวเรียก เออ สับถืก แต่เช้าเท่านี้ ยี่ รถพอยี่ไปใส่แต่เช้าแท้ นี่ เสร็จแล้วตัวหนึ่งหั่น นี่ครับ เดี๋ยวสิให้ พอแล้วสิให้เบิ่งใกล้ๆ เนาะครับ มันได้หลายปานใด ย่องๆ แล้วก็ปวดขาเนาะ คราวเดียวมันก็ได้ โอ้ หลายอยู่เด้อล่ะนี่ หม่องนี้ หลายตัวเลย มื้อนี้วันที่ 16 แล้วติ ซื้อเลขหยังน้อครับพี่ ซื้อเลขหยังน้อมื้อนี้ คือจั่งบ่ฝันบ่หยัง เสียงบ้านใดประกาศแจ้งตามสาย ตื่นเช้ามานี่ก็สิบรรยากาศพยาบาล ประกาศเสียงตามสายแต่ละหมู่บ้าน โอ้ย ตัวใหญ่ นี่เลยมงๆ เลย ตัวใหญ่ ตัวใหญ่ นี่ อันนี้คือน้อยแท้ น้อยขอเหยาะอยู่ พันน้อยแท้ มันสิเบิดไปจ้ะ นี่ เสียงบ้านของสัตว์ตาจอยติ ตัวน้อยๆ ขอเหยาะก็มีครับ เบิดแล้วล่ะ มีอีกบ่ เสร็จละ ตะขี้เก่า นี่ตัวหนึ่ง นี่ตัวหนึ่งพี่น้อง กะปอดอกยาย มันก็หลายแต่มันบ่ ก็ เออ หลายแต่ สวยมัน มันเป็นแต่บ่พอ อันมัน ไปไสนั่น อ๋อ นี่ดอก โอ้ย พี่ ส่วนอยู่พี่นะพ่อพี่ บ้านเบิดตัวนี้แม่ ขุดเบิ่งพี่ ตัวหนึ่งครับพี่ เสร็จแล้ว นี่เบิ่งตีนเพิ่น ขาเพิ่นแหม เบิ่งพุ้น ว่าเพิ่นดูดดีเนาะ หัวกะพอง บ่แม่นตัวนี้ ตัวหนึ่ง ขดจิผม ขดกุจี ขดจุดจี อุ้ย ตัวนี้ตัวใหญ่ ตัวนี้ตัวใหญ่ นี่ นี่ เสร็จแล้ว นี่อยู่ในแซมนี่ จะจงมาปล่อยควายแต่ ใกล้สิสิ้นสุดควายแล้วนะเบิ่ง บ่มีแล้วพี่ พี่จังตัว ส่ำนี้ก็พออันกว่าแล้วนี่เนาะ กว่าพอเจาะเอเจ นี่เถอะยายแล้วขัวไปรอบ มีคนกินนำเจ้าบ่ยาย ข้อยเห็นยายเตี้ย มื้อผ้าป่าข้อยเอายายเตี้ยถือไปนำตัว ข้อยก็ได้กินนำอยู่ บอกให้เอาไปหลายๆ บ่เอาไปขวดอันนี้ อันนี้เราจะเอาไปให้พวกประหยัดเนาะ พากันกิน ครับ ถืก หัวจุดจี มันสิได้กินได้ยามอันฝนมานี่ติ แม่นบ่ สิลงกล้วยเนาะ สิลง เดือน 5 เดือน 6 ฝนก็ตก ยามฝนตกนี่แหละครับ มันสิดูด มันสิลงขี้ควาย ลงกล้วยเนาะครับ ยามนั้นก็บ่มีดอก ยามมันบ่ถึงยามเนาะ มันก็บ่มี หมดแล้วมั้ง สองตัว นี่หลายเติบแล้วล่ะครับ นี่ เดี๋ยวนี่ นี่ เดี๋ยวนี่ นะครับ โอเค ได้ถ่ายยังมีอยู่ นี่ ตัวใหญ่พร้อม เสร็จแล้ว นี่พี่น้อง นี่เป็นเบาๆ หิวเลยค่อยออกมา นี่ ตัวหนึ่ง พี่น้องนะ พี่ ตัวหนึ่ง สองตัว นี่ตัวหนึ่ง เด้อ กลัวจุดจี กลัวจุดจี ลงแน่อยู่ ตัวน้อยๆ ทางโน้น มันอยู่ดีอยู่ ใจสูง มื้อนั้นข้อยมาหา นี่ เห็ดข้อยได้ โอ้ย จั่งได้บ่แม่นน้อย ๆ มาปล่อยควายตีนั่นค่ะ โอ้ กลับขึ้นมาติเลยต้องเอา ปล่อยควายลงถงลงถา จักหน่อยก็ได้เซาปล่อยแล้วล่ะครับเนาะ เดี๋ยวก็สิเริ่มสิเฮ็ดนาแล้วก็สิ มันเข้าป่าอ้อยเขา เอ้า เนาะ สิเบิดแล้วว่ายาย เนาะ จั่งซี้ล่ะเนาะครับ ก็สิได้ เห็นบ่ครับ นี่ประมาณนี้เนาะ สิได้ นี่ ตัวเพิ่นก็สิประมาณนี้นะครับ เอาน้ำใส่หน่อย บ่ให้เพิ่นบินออกเนาะครับ ส่ำนี้ก็พอสิได้กลัวแล้วเด้เนาะครับ อันนี้คลิปนี้ก็เป็นวิถีชีวิตแบบบ้านๆ เฮาเนาะครับ อีสานบ้านเฮา จั่งใดก็ฝากรับชม ฝากติดตาม กดไลค์ กดแชร์ให้ด้วยครับ ขอบคุณครับ สวัสดีครับ